އިމްރާން. އިމްރާން ސައްޕަ ޖަހާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޕެނަލްޓީ އޭރިއާ ތެރެއިން. އާދެ ކީޕަރު، އާދެ ކީޕަރަށް ހެދުނު މިސްޓޭކެއް ހިސާބުން، އާދެ ކީޕަރު ސައްޕަ ޖަހާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިކްޓްރީ ގޯލް ތެރެއަށް މިވަނީ. އާދެ އިމްރާން ސައްޕަ ޖަހާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. އާދެ ފަސޭހަކަމާއެކީގަ ކީޕަރު ދެން އަތްލަންވީ ބޯޅައެއް އެއީ. އެހެންނަމަވެސް ހަމަ އަޅުން ދަންނަވާނީ، އާދެ ވަކިވަރުން ހަމަ 100% ކީޕަރު މިސްޓޭކު ސަބަބުން އާދެ ވިކްޓްރީ ގޯލް ތެރެއަށް މިވަނީ. އަޅުން ދަންނަވާނީ މި ފައިސަލް، މި ލެވަލްގަ ފައިސަލް ކަހަލަ ކީޕަރެއް އަތުން ވެގެންދާނެ ކަމެއް އަޅުންނަށް ފެނިގެން މިދިޔައީކީ. އިމްރާން ޖެހި ސައްޕު ކުރިމަތީގަ ފެނުޖެހެން އަބަދުވެސް ދައްކާ ވާހަކައެއް އެއީ. ކޯޗުން އަބަދުވެސް މި އަޅުންނަށް ފެނިގެން މިދިޔައީކީ. އިމްރާން ޖެހި ސައްޕު ކުރިމަތީގަ ފެނުޖެހެން އަބަދުވެސް ދައްކާ ވާހަކައެއް އެއީ. ކޯޗުން އަބަދުވެސް މި ކިޔާދޭ އެއްޗެއް އަދި ހަމަ މި ގޯލް ކީޕިންގެ އެންމެ ބޭސިކް އެއް ކަންތައް މި އޭރިއާ ތެރޭ ކުރިމަތީ ފެނުޖެހެން